ఇప్పుడు మీరు చూస్తుంది కప్పరిల్లాకు, దానిపైన ప్లేట్ పైన ఉంది, కింద మంటించాము. సో సిమ్లో పెట్టుకొని ఎక్కువ వేడి తగలనీయకుండా దీన్ని ఈ విధంగా వేడి చేయాలి. సో ఇది దగ్గు పిల్లవాళ్ళకు వచ్చినప్పుడు బాగా ఉపశమనం కలిగిస్తుంది. సో బాగా వేడి చేసిన తర్వాత, కొద్దిగా వేడి అయిన తర్వాత దీన్ని తీసేసి ఈ ఆకును పిండుకోవాలి. పిండుకున్న వెంటనే మనకు రసం వస్తుంది. ఆ రసము పిల్లలకు తాపిస్తే దగ్గు నుంచి ఉపశమనం పొందొచ్చు. చూడండి, మంట చాలా తక్కువగా పెట్టాలి. ఇప్పుడు ఈ మంట పెట్టి సుమారుగా 2 నిమిషాలు, 1 నిమిషం పైన, సుమారుగా 2 నిమిషాలు అయింది. ఈ ఆకులు బాగా వేడెక్కుతాయి. వేడెక్కి బాగా మెత్తబడేదానికి కూడా మెత్తగా అవుతాయి. ఒక స్పూన్ తీసుకొని కొద్దిగా ప్రెస్ చేసుకుంటే ఆ ఆకు బాగా వేడి తగులుతుంది. వేడి తగిలి దాన్ని బాగా అతుక్కుంటుంది. ఇది బాగా వేడి చేసుకొని దాన్ని బయట తీసుకొని రావాలి. తర్వాత 4 మిరియాలు తీసుకొని వాటిని ఈ విధంగా పొడి కొట్టుకోవాలి. ఇప్పుడు మీరు ఇది చూస్తున్నది మిరియాల పొడి. దీన్ని ప్లస్ ఒక చిటికెడు ఉప్పు తీసుకొని ఒక గ్లాసులో ఈ రెండింటిని వేసుకోవాలి. సో చిటికెడు ఉప్పు, చూడండి, మిరియాలు, అలా వేసుకున్న తర్వాత ఈ ఆకును తీసుకొని ఇట్లా మడిచి దీన్ని బాగా ప్రెస్ చేస్తే, ఒత్తితే మీకు దాంట్లోంచి రసం కారుతుంది. చూసారుగా, బొట్లు. సో ఈ విధంగా అన్ని ఆకుల్లోంచి రసం పూర్తిగా పిండుకోవాలి. ఆకు పడిందా లోపల? తీసేస్తాంలే. లోపల ఆకు పడింది. తీసేస్తాంలే. ఆ పక్కరా, ఎన్నికిరా, ఈ పక్కరా, వద్దులే పర్వాలేదు. ఆ పక్కరా. సరే. సో ఈ విధంగా పిండుకున్న తర్వాత మిశ్రమం తయారు చేసుకోవాలి. అన్నిటినీ కలిపేస్తే ఒక మిశ్రమం లాగా తయారవుతుంది. ఈ విధంగా అన్ని ఆకుల్ని అన్నీ పిండేసి దాంట్లో ఉన్నటువంటి రసాన్ని పిండుకోవాలి. పిండుకున్న తర్వాత మీరు చూశారు కదా, అక్కడ అంత ద్రావణం మనకు వచ్చింది. ఇది పిల్లలకి తాగించాలి. ఏమన్నా
తాగినాను. అప్పుడు తాపించావు నాకే. తాపిస్తా పట్టు. నా ఫోటోది తీస్తాలే ఒకసారి ఫోటో తీస్తాలే. తాగు. బాగుంది. తాగు తాగు. ఎత్త పైకి ఎత్త పైకి తాగా ఎత్త. అంతే. మింగి ఎటు చూడు. బాగుందా? తాగేసిన అని చెప్పు. తాగేసాను.